আল্লাহ, এর লাগি তো চুল নাই। এই, আঁই হটিক্কা। শেষ, শেষ, শেষ। আঁই নোয়াখালী ভাষায় কথা কইতে হারি, কিন্তু বেগুনে মনে করে আঁর বাড়ি নোয়াখালী। ই আপনাকে ভুল। তোমার তান লাখান এই ইউসুফ আলী অকলে ফেসবুকো ইগুরে এমন ভাইরাল বানাইছো, বানাইয়া মানুষ অকলরে ডর দেখাইতে দেখাইতে অখন লাগাইছো লন্ডনবাসী যেরা বাঙালি মানুষ আছে, এরার মনর মাঝে আগুন ধরাইতে চাইরায়। ওটা বাদ দেও। তো বিষ নাই নি দে, খাওয়া মারলে। দূর মে, লন্ডন আইতো কিলাতে রাসেল ভাইপার? আশ্চর্য, বিষ তো থাকবো হাফর, দুটা হাফ তো আর হকলটি নাই। রাসেল ভাইপার এগু ডেঞ্জারাস অইতেও পারে, কিন্তু ইগুরে এত আতঙ্ক করিয়া তুলরায় কিতার লাগি তোমরা? হুনো, আমার এখান কথা হুনো, হকল হাফ মানে ক্ষতিকারক নায়, এই হাফ পরিবেশর লাগি কিন্তু খুব বালা। তুমি জানো নি, হাফ যদি মারইন কেউ, তাইলে কিন্তু পরিবেশ ধ্বংস অই যায়। এ তুমি আসিরায় নি মিয়া, তুমি বালা করি এখন খাবর যদি মারি দে, তে কই যাইতায়? তুমি এখন পরিবেশবাদী মানষর লগে বুঝিও, ই হাফ আমরা পরিবেশর লাগি কত জরুরি। এলে এখন দুটা হাফ মারিলতাম নি? না, কুনু হাফ মারা দরকার নাই। আচ্ছা, রাসেল ভাইপারও ভিন্ন বিষয়, এটা যার যার দেশর সরকারে যার যে ডিসিশন নিব নে, পশু সম্পদ বা রক্ষাকারী যারা আছে এরা বুঝবো নে, কিন্তু তুমি ওটা করিও না। এখন হুনো, তোমার তো কাম বালা অইছিল, কাম সিন্দুরে, হালি উলি লইয়া দেখলাম আবার বালা ঈদর বাজার উজার করলায়। ইতা তো অইলো গি ওই জন্য কিতা যে পাওয়ার দিছলা রে বা, 10 টেকায় তো বউত খাওয়াইছে। এখন আমি দেশো যাইয়ার গিয়া। কিতা লাগি? বুঝছো না নি? বিয়া। তুমিও যে বাটপারি করছো, আন্দাজি না নি কই থাকি কিতা আনিয়া লাল দিয়া হিন্দুর বানাই দিছো, বুঝছো নি কিতা? আর আমি আরক মেসাবর গেছে গেছলাম, ও তো জাদু করইন আর কি। হি গিয়ে ভাই, ও তো 20টা বছর গলাত লাগাইয়া ও তাবিজ গুজিও করছি, একদিন গুছা উঠিয়া কুনু কাম অয় না। তোমার আর কি কাম আইছে? খুলিয়া দেখি রেখে 32 নম্বর শিডিউল গার্ডেন, আর কুনতা নাই, তাবিজর বদলা। ও গলাত লইয়া ঝুলাইছো 20 ও, মশার ওষুধ মশারি লাখান। কিন্তু আমি যেটা দিছিলাম জানো নি? অরিজিনাল আসামর মাখা মাইকার কাম সিন্দুর। দূর মিয়া, বাটপারি জাগা পান না। তবে কাম আইছে। বিশ্বাসে মিলিবে খোদা, তর্কে বহুদূর। বিশ্বাস করার কারণে মনে হয় কাম আইছে। আমি কিন্তু লিগেল অই গেছিলাম। লিগেল তো অইছইন না নি? লিগেল অইছইন, লগে বউর লগে বোনাস হালিও পাইছইন। এখন দেশো গিয়া বিয়া আর ওখানো লইতা, ইও রেডি। কিন্তু জানোস নি, ইগু কুনানোর সিন্দুর আছিল? কিওর কাম সিন্দুর আর কিওর আসামর? ইতারা তুমি কোন দিকে কিতা মিলে আছে? বন্দরর নাম কস না, ওই যে সাজগরর ওটা। মাহাজনপট্টি। মাহাজনপট্টি নাই, বন্দরর যে ওই ইয়েতে, কাষ্টগর। কমন মার্কেট বন্দরর যে জরির দোকান কতটি আছে না, সাজগর। হ্যাঁ। অন্তাকিয়া। এই সিন্দুর নাই, রং। রং নাই, সিন্দুরও, কিন্তু মাত্র 12 টেকার প্যাকেট। 200, বাংলাদেশর 3000, তার কাছে 20 পাউন্ড লইছিলাম। ও। কাম অইছে। ওই যে বিশ্বাস করছিলা, বিশ্বাসে মুক্তি মিলছে। এই যাও বা, খাজুর বাদ দাও। এখন কিতা বহুত দিন বাদে দেখা অইছে। রাসেল ভাই আইছে লন্ডন। আর তুমি তো ওর সোহাগ জাদু ভাই, বুঝছো নি কিতা? তুমি তো এমনে সোহাগে মায়া জাদু করিয়া পড়িছো। কিতা করাতে এখন? না, তো আছি, বালা আছি। আজকে তোমরা সব একলগে পাইয়া খুব ভালা লাগলো। কিছু কও দর্শকরে। আর সঠিক আবার তালই কইতে? তালই গাউত। আচ্ছা নি? গাউত। আচ্ছা, আচ্ছা। খলখলি এখন। তে আবার তালই সময় কিতা কইতা কইল? দর্শক, আমরা মুরাদ ভাই, রাসেল ভাই, আমরা তিনজন অনেক দিন বাদে একসাথে হইছি, এই কারণে আমরা আসলে একটু মজা করছি। আর আগামীতে হয়তো আরো মজা করবো আমরা সবাই মিলিয়া একসাথে। সবাই ভালা থাকবা, সুস্থ থাকবা। যখন যেমন তখন তেমন। আর আরেকখান কথা কই, বিশ্বাসে মুক্তি মিলে, জাদুটুনা ইতাত যাইন না যেন, কারণ জাদুটুনার উপরে আল্লাহ পাকর ডাইরেক্ট নিষেধ আছে। যেলা শিরিক করলে মাফ নাই, হকল গুনার মাফ থাকতে পারে, আর জাদুটুনার যারা করে, ইটার জীবনে মাফ নাই। ইটা অইলো গিয়া সুলাইমান আলাইহিস সালামর আমলো হারুত মারুতর যে হিস্ট্রিটা আছিল, আল কুরআনো স্পষ্ট লেখা আছে, কখনো আপনারা জাদুটুনা, ব্ল্যাক ম্যাজিক এগুলা যাইবা না আপনারা। এই একটা রিকোয়েস্ট রাখবা, দুনিয়া কয়দিনর, কিন্তু মরার পরে আজীবন শয়তানর লগর সঙ্গী অইয়া। সাব্বাস, আমার রাসেলে হকলতাও জানে রে বা। আল্লাহ, এর লাগি তো চুল নাই। বাবা। ক্যামেরা পারসন তো এটা ডেঞ্জারাস রে। এ, আঁই হটিক্কা। শেষ, শেষ, শেষ। আঁই নোয়াখালী ভাষায় কথা কইতে হারি, কিন্তু বেগুনে মনে করে আঁর বাড়ি নোয়াখালী। ই আপনাকে ভুল। দিয়া দিলাম একটু। কাটেন।